พี่น้อง จากเหตุการณ์แผ่นดินไหวทำให้รู้ว่าคนไทยเรารักเราสามัคคีกัน ช่วยเหลือเกื้อกูลกัน พี่น้องเอ๋ย บ่แม่นว่าแต่ประชาชนพลเมือง ฮอดคุณแพทย์คุณหมอคุณพยาบาลมีน้ำจิตน้ำใจดีหลาย เมื่อวันที่ 28 มีนาคม 2568 เวลา 13 นาฬิกา 20 นาที เกิดแผ่นดินไหว ประชาชนพลเมือง โอ้ย แล่นหนีตายจากตึกเก้าชั้น 10 ชั้น 20 ชั้น ลงมาหม่องเดิ่นหม่องกลางถนนกะปานนั้น คุณแพทย์คุณหมอก็ลงมาคือกัน แต่ไม่ได้ลงมามือเปล่าพี่น้อง คุณหมอคุณพยาบาลน่ะ อุ้มผู้ป่วยมาพร้อม ผู้ป่วยผู้ลางคนผู้บักใหญ่ก็อุ้มลงมา ม่วง อันม่วนลูกเล็กเด็กแดงว่าซั่น ผู้ป่วยน่ะเนาะ เรียงแถวกันหลาย ใส่เอาลงมาเบิด ผู้ลางคนน่ะมีสายมายุมมายาพี่น้อง เทิงวัดความดอก เคียงวัดความดอก ความดันกะปานนั้น ออกซิเจนกะปานนั้น ยูกยากะปานนั้น โอ้ย จักสายหยังเป็นสายหยัง เอาลงมาซอยกัน มาเบิ่งมาแยงซอยกันพี่น้องเอ๋ย ผู้ลางคนคุณแพทย์คุณหมอผ่าตัดอยู่ก็ได้เอามาเย็บอยู่ทางล่าง มาผ่าอยู่ทางล่างต่อ โอ้ย น้ำจิตน้ำใจเพิ่นงามคัก จะแม่นเพิ่นมีศีลธรรม มีจริยธรรม มีจรรยาบรรณดีให้ คุณแพทย์คุณหมอน่ะพี่น้อง สาธุ ให้ซุมเจ้าหมั้นยืน หมั้นยืน ให้ค้ำคูณ ค้ำคูณเด้อ เจริญ เจริญเด้อ คุณแพทย์คุณหมอเอ๋ย เอามาดูข้างแรกข้างล่าง มันก็บ่สะดวกส่ำอยู่เทิงตึกปานใดล่ะเนาะ ให้ญาติดูแลซอยพี่น้องเอ๋ย บัดนี้หลังจากเหตุการณ์สงบแล้วก็บ่แม่นขึ้นได้เลยเด้ มันสิเกิดอาฟเตอร์ช็อก อาฟเตอร์แช็กอีกจักเทื่อบุ บัดนี้เนี่ย แม่นว่าเซาอาฟเตอร์ช็อกแล้วต้องขึ้นไปสำรวจก่อนว่าตึกมันร้าวหม่องใด เสียหายหม่องใดแน่ ขึ้นไปสิปลอดภัยบ่ โอ้ย จักว่าได้อยู่ข้างล่างจักชั่วโมงบุ กว่าสิได้ขึ้นน่ะพี่น้องเอ๋ย จนว่าข่าวเนชั่นทีวีประกาศว่า โรงพยาบาลราชวิถีต้องการน้ำอาหารจำนวนมากสำหรับแพทย์พยาบาลผู้ป่วยญาติที่ยืนดูแลผู้ป่วยอยู่นอกโรงพยาบาล พะนะว่า มาดูแลอยู่นอกโรงพยาบาล เอาน้ำเอาอาหารไปบริจาคได้เด้อ ว่าซั่น อันเนชั่นทีวีว่าพี่น้อง บัดนี้ฮอดฮ้อนไทย ผู้บ่าวก้องห้วยไร่ เทวดาเดินดิน ศิลปินใจบุญคนอีสานบ้านเฮาพี่น้อง ก้องนี่ว่าตั้งแต่เกิดภัยอิหยังก็ตามซ่าง น้ำท่วมก็ตามซ่าง โอ้ย ลาวไปซอยฮอดเชียงหลอกเชียงรายน้ำท่วมนะ จังหวัดเลยบ้านข่อย ลาวก็มาซอยอันน้ำป่าไหลกวาดมาแฮงๆ นะพี่น้องเอ๋ย พร้อมสร้างวัดวาอาราม สร้างอาคารให้เด็กน้อยโรงเรียนหม่องทุรกันดาร ลาวไปซอยเบิด เทวดาเดินดิน ศิลปินใจบุญก้องห้วยไร่ ตอนนี้ลาวเลยมาแชร์โพสต์ว่า โรงพยาบาลราชวิถีต้องการน้ำอาหารจำนวนมาก ว่าซั่นว่านั่นน่ะ บัดแต่ลาวจักหน่อยลาวก็โพสต์ต่อว่า พรุ่งนี้เวลา 10 นาฬิกาเป็นต้นไปที่ซีเจมอลล์สาขา หน้าที่ทำการลำลูกกา เราจะเปิดรับบริจาคน้ำดื่มอาหารแห้งเพื่อนำไปมอบให้โรงพยาบาลในการดูแลและรักษาเยียวยาผู้ประสบภัยแผ่นดินไหว พี่น้องศิลปินประชาชนทุกท่านร่วมด้วยช่วยกันนะครับ ว่าซั่นว่า โอ้ย ว่าแต่ลาวประกาศ คนซอยเหลือลาวแตกโคบๆ ร่วมทำบุญทำทานกับลาว ก่อนอื่นน่ะ ลาวเอาเงินลาว เงินที่ทิปหน้าเวทีของลาวนั่นน่ะ ตอนแรกเงินทิปนี่ลาวตั้งใจว่าสิไปซื้อที่ดินถวายให้วัดในวันเกิดลาวเด้ วันเกิดใกล้ๆ เนี่ย บัดนี้นี่ลาวก็เลยคุยกันกับเจ้าอาวาสแล้ว สิขอเอาเงินนี้ไปช่วยเหลือผู้ประสบภัยก่อน พะนะ ช่วยเหลือแผ่นดินไหวด่วนก่อน เจ้าอาวาสก็โอเค นอกจากเงินลาวแล้วก็มีเงินของลำเพลินพงศกรพร้อม ที่ร่วมบริจาคมานำน่ะ ถุงบักใหญ่พี่น้องเอ๋ย สาธุ หลังจากนั้นลาวก็ประกาศรับบริจาคนี่ ประกาศรับบริจาคนี่ 4 ทุ่ม 30 นาที วันที่ 28 ประกาศบ่ทันฮอด 24 ชั่วโมง 16 นาฬิกาของวันที่ 29 ปิดรับบริจาค ได้เงินทั้งสิ้น 2 ล้านกว่าๆ พี่น้องเอ๋ย ป๊าด บ่ฮอด 24 ชั่วโมง คนเห็นความจริงใจของลาวนะ พอลาวไปซอยทั้งนั้นทั้งนี้อยู่บ่เซา คนก็เลยบริจาคนำลาวแตกโคบๆ บ่ฮอด 24 ชั่วโมง ร่วมบริจาคมา 2 ล้านกว่าๆ สาธุ เป็นต้นบุญโตจริง พี่น้องเอ๋ยนี่นะ เป็นศิลปินเทวดาเดินดิน ศิลปินใจบุญ ก็ยังว่า ว่าแต่สิซอยเหลือผู้ใดหรอก คนมาซอยนำลาวแตกโคบๆ พี่น้องเอ๋ย บ่ว่าตั้งแต่ก้องห้วยไร่เด้ คุณอนุวัฒน์จัดให้ก็ช่วยเหลือคือกัน ช่วยไปทางกู้ภัย เพราะว่ากู้ภัยตอนนี้ก็ปัญหาใหญ่เหมือนกัน ซากรื้อ ซากรื้ออิฐรื้อหยังออกเพื่อสิค้นหาผู้ที่สูญหาย พี่น้องเอ๋ย อุปกรณ์ที่จำเป็นในการกู้ภัยต้องการ ลาวว่าจั่งซี้ล่ะ สิ่งจำเป็นที่ต้องการสำหรับกู้ภัยตอนนี้คือไฟฉาย LED 12 โวลต์ หน้ากากกันฝุ่นสำหรับกู้ภัยในการช่วยเหลือกู้อาคารถล่มที่จตุจักรคือไฟฉาย LED 12 โวลต์ และหมวกนิรภัย วันนี้ขอเป็นตัวแทนนำเงินบริจาคของทุกคนจากโครงการวันสร้างสุขโดยช่องวัน 31 ร่วมกับมูลนิธิเรวัตพุทธินันท์ มอบอุปกรณ์สนับสนุนไฟฉาย LED หมวกนิรภัย ให้กับมูลนิธิร่วมกตัญญูและมูลนิธิเพชรเกษม เอาไว้ในการปฏิบัติภารกิจครั้งนี้ สาธุ เพิ่นอยากได้หมวกเนาะ บัดยามเหล็ก บัดยามหินหล่นลงมาก็สิได้ปลอดภัย อยากได้ไฟฉายส่องลงไปหาผู้ติดอยู่ข้างล่างพู้นเด้ อยากได้แมสกันขี้ฝุ่น ขี้ฝุ่นหลายจังพี่น้อง ตึกถล่ม โอ้ย ฝุ่นตลบอบอวล อนุวัฒน์จัดให้เป็นแม่หลักแม่งาน เป็นตัวแทนในการมอบบริจาคให้ สาธุ ให้ได้บุญกันสู่ผู้สู่คนเด้อ เทิงผู้เป็นต้นบริจาค เทิงผู้ประชาชนพลเมืองทั้งหลายที่ร่วมมานำ ก้อง ห้วยไร่ เทวดาดินดิน ศิลปินอีสาน สาธุ ให้เจ้ามั่นยืน มั่นยืน เฮ็ดอิหยังก็ให้เจริญรุ่งเรือง เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงกระหม่อม ให้เจริญ เจริญ คนฮักคนหอมไปแสดงทางใดว่าซั่น คนเงินคำแก้วให้ไหลมาคือน้ำแกงไปแสดงทางใดแท้ เอฟซีแตกจนจนจนล้นอังสนาม เฮ็ดหยังกะสมมุ่งมาดปรารถนาเด้อ บักหล้าคำแพงอีพ่อเอ๋ย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี เงินคำแก้วไหลมาแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลุ่มคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง บริจาคไป 1 ล้านก็ได้กลับมา 100 ล้าน บริจาคไป 2 ล้านก็ได้กลับมา 200 ล้าน สาธุ มั่นยืนกันสู่ผู้สู่คน เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ